ရဒီနေ့မှာတော့ SCB တရိတ်ဆန်ကြီးကိုဒီတနက်ချင်းနေလိုက်တက်သွားမှာညပါတယ်ဟုတ်ပါတယ်ဂျေဂျူပေးနာထိုင်ကြည့်ပေးနေနော်ကြောက်လို့ဟဲ့မိမိအင်ဂျီကပါအဲ့ထက်ကပါတယ်အင်ဂျီကမပူရင်းတော့လေအော်အဲ့မှာလဲလို့ရလားဟဲ့ဟဲ့ဘယ်လိုပြောလို့ရအောင်လဲဘာကောင်းပြီလဲကောင်းကြီးကတနက်နဲ့တန်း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 လာတာတော့နေရထားလိုက်ပါပြီးနောက်နေ့လည်းကြောက်ဟိုအရှိန်မှလာပြီးကဲအဲ့မိမိတို့မွေးထားတဲ့ကောင်းလေဟုတ်တာဝါဒါတော့လူတွေကိုတိုက်ခက်လို့အဲ့အဲ့လိုကြောင့်မို့ဘာလို့ဟိုလိုထည့်ထားတာဟုတ်ဟဲ့ပါကောင်းအေးဒီမှာလေဟုတ်ဟာအဲ့ကောင်ရပါကောင်းကြီးလေအဲ့ကောင်ကြီးကြောက်ပါလေမိမိတို့ကဟိုဟာလေတိတ်ပြန်ပညာရှိနေတာအကောင်နေမွေးပြီးတော့ကြောက်တော့နဲ့လှုပ်ထားဟောအကောင်နေမွေးပြီးတော့လှုပ်နေလားဟုတ်တယ်တို့ရရင်မေးမတတ်ဘူးဆိုရတတ်တာဟဲ့တော့ရိုးရိုးလူတွေဆိုပူတတ်ချင်อ๋อไอ้หลุล่ะเออเดี๋ยวอ่ะดิยูก่อนหืมมาไม่มาสายงานเนี่ยเฮ้ยดิแล้วเอไล่ล่ะล่ะมันรู้โหบักก็อีเมดิโลกไล่ล่ะล่ะหืออ๋อตรุมวยบิตรุมันไหนเนาะอูกองนี่โอเคตามาติยูน้องมวยอ่ะเวตรุอย่าอ่ะมวยดาคูซูล่ะมิมี่รู้หนูเลยเน้เนี่ยเนาะโอเคตะชารู้อย่าอู้อ้าวมาหนีแกอ๋อตรุอ่ะหูบ่ากองตะไบอ่ะบายเลยตะเดฮะตะเดตะเดอะมะเนแมงแงเนลิตรุบโลตะเดมะเนแมงแงเนลิอะจูมิมิตัดดามาหมูราวายตู้นี่จ้ะอะจูตะญะลุงเยลาแนนี่เลยฉะร่องฮะจูมะเปียวญะลุงหูญะเยเรหูฉะร่องมาแกตะวะญะชีเดฮาชีเดฮาลุบวาดีคันวินจีดาวาเฮ้อะบายดิเอ๊ะๆปีโลอะบายดิสายั่วดิเอ๊ะสายั่วงาโคมนะอายุเยอะกว่าอีกทําไมถึงเยอะกว่าล่ะโอ้ยทีนี้โอเคดีมาเฮ้ไปยืนน่ะไปสาวมาเนาะตรุทิ้งอ่ะแหละไม่ลွယ်อู้ล่ะยืนไม่มวยอ่ะอ้าวบาลุนี่อ่ะมาหลุดตัวหลุดไม่ลွယ်อ่ะหมดเลยอ่ะตรุมวยอ่ะยืนมวยอ่ะมันมุดาอีโอ้ขนาดกูก้องจีนน่ะตั้วไต่ขึ้นมากูยืนมวยอ่ะก้องนี่นายมาจ้ะเนี่ยว่าตัวก้องชีเก้ก้องฮะชีเก้ก้องชีอ่ะล่ะชีเก้ก้องชีอ่ะทําไมเราเบ้ก้องกูตะเนี่ยกูเริ่มมาตุยหาก้องတလိကရမှာလေဟုတ်ထားပါလို့ရေခဲကောင်ကြီးပြပါအောင်ရေခဲကောင်ကြီးကလိုက်ကာယာကြီးကာယာကြီးကိုလိုက်တယ်ကျိုးပြီးတွေ့သွားတယ်ဟာကာယာကြီးမတွေ့ဘူးစီကြီးကြီးနေနေတေးတေးဟေးကြီးဟဲ့ဟိုမှာတနက်နေနေသူတို့ကချိန်ပြီးတော့လူတွေလိုက်ပြင်းအာယင်းတို့လိုက်ပြင်းအာငါ့ပိတ်ဘောကြီးဟိုတော့အာလာပြီလားလာပြီသူတို့ကထိမ့်မနိုင်ပိမ့်မနိုင်เดี๋ยวจะไปเดี๋ยวจะไปมีတော့มั้ยกันกองหลูกองหูไปจี้ถอดตัวเลยมิมิไม่เห็นอ๋อมาตรุหน่อยตะแน่ไลฟ์ปิดตะแน่ไลฟ์ปิดมิมิตะแน่ไลฟ์ปิดตะแน่ๆกินมั้ยตะแน่คลีล่ะตะแน่ก็จะพัดได้ค่ะมิมิตะแน่ก็ดิสโตรี่อ๋อดีค่ะอะดูนี่ได้ยิงแกเฮ้ไปเอาเตียวนี่ทาแกตะน้ามาตะกาลิพ่นมีแล้วบ่เอ๊ะตะกาลิพ่นมีไม่ไหนเนาะมาเนาะเออตัวเปลี่ยนยောက်ว่ะล่ะเออจ้ะคุณน่ะชีแก้กองชีเลยฮะล่ะอันเนี้ยไล่ป่ะอ่ะมันมันอ๋อโหตะกาเป็ดท้าเยลูกชีแก้กองชีเลยซวยเนี่ยเอาไล่ป่ะจี้ป่ะเลยคุณน่ะโอ้ยิงนี่มวยแก้กองอ่ะมันนี่ไอ้กองหัวอีดิมีจี้จี้อ่ะถั่วได้กองอีดิโอเคตีสุบล่ะตีอ่ะมาโหตู้ประเสริฐจีเนี่ยไอ้หลุยสุบว่ะเลยสุบกว่าจี้กองหลุยนี่ถูกต้องๆไอ้กองอ่าว่ะกรานีเอากองนี้เนี่ยดูไล่ตาชีแก้ตัวนี่ไอ้โหตัวนี่เนี่ยแหละอกองมีนานเนี่ยปีนเลยเนี่ยไอ้กองเนี่ยดีโหลามานี่มาลาอูล่ะမလာဘူးမတို့ဂျိုးတိုင်းနဲ့သွားတွေ့တယ်။တီးရောတီးရောဟင်းတီးတီးလေးရောဘလို့ပြုလို့ကဘာမင်းရောလားအပေါ်ကသချင်းကြီးဘာပြစ်မှာအပေါ်ကတီးလို့ရဖာနဲ့ဒီဘောဒီဘောတန်းနဲ့တီးလို့ရတယ်။ဟင်းကကိုမင်းရဲ့အကောင်တော်မှာကိုမနိုင်ဘူးဆိုအာသူတို့ကထိမနိုင်ပင်မနိုင်ဖြစ်ကုန်ပြီ။မင်းတို့ဘာကြီးကျွေးထားလဲမှမသိရ။မဟုတ်သူတို့အာမလေးလဲလိုက်ကြ။အဲမဲမတို့ဟဲခုကောင်ကြီးနဲ့အဲ့ကောင်အဲ့နှဝညီကြီးကထွက်လာတဲ့ကောင်ကြီးနဲ့နာမည်တော့မသိไอ้ไอ้กองน่ะกองเนี่ยตื่บิตื่บิลิงเนี่ยลิงเนี่ยซี้ด้วยอ่ะเอ๊ะเอ๊ะลิงเนี่ยมาแม่มาแม่อ่าลิงเนี่ยจ้าแม่ลิงเนี่ยตั้วแม่อ่ะมาตั้วเลยอ่าดีกองเนี่ยตั้วไตไอ้กองประเสริฐเดี๋ยววินจี้บาบาผิดตาฮะไอ้กองเนี่ยประเสริฐน้าออกตั้วจี้บาตกตาบ่พี่เราอ่ะอากาธาดิบายောက်นี่ล่ะเข้าป่าวဟုတ်တယ်လေအပေါ်ကအာအာဂါသာဟိုဟာကြီးလေအာဂါသာပြန်ကြီးလေဟာဒီကောင်ကြီးကဆုတ်တယ်ဟာဒီဟာကြီးကဆုတ်တာဘာလဲမိမိရောက်နေတဲ့အပေါ်ကအာသာကအာဂါသာပြန်ကြီးကြည်လေးကြည်အောင်ဟာဖိနော်အရင်သွားကြည့်တော့ဖိဖိခေါ်လမ်းခေါ်ဘယ်လဲဘယ်သူမှမခေါ်ခေါ်ပါဦးဂျူသားကြီးမငင်ဘူးလို့ပါဂျူသားကြီးလည်းဦးတကားလေးခေါ်ပါဦးဒီကောင်ကြီးဆုတ်တော့ငင်ဦးရင်လည်းဆုတ်ပါတယောက်မှလည်းမခေါ်ဘူးဆုတ်ပါဆုတ်ပါဆုတ်
sawam. Pokok ia mata buka tu. Ati ni ada dah. Tu tu okali ia melau lang ni. Tu okali ia bebe. Okey tu tu terlai dah sih ne. Tu tinggal ini macam apa sih? Hehehe. Tapi itu tu alam ni. Okey aku sana boleh abiwa lagi tu bye. Yeah. Hanya video. Ha tu tu tapi kau ni apa sih macam mui sama mabi sih ne. Ada mui ya, tapi macam mawa lah. Tapi sih mui kan. Aduh. Tapi sih mui kan mau tu tu kau dah kau. ตัวตัวก็ตัวก็เอ๊ะตะกาไปกว่าพี่อ่ะมาตะกาได้ผ่นไปกว่าผ่นไปกว่าโอ้ตะกาตะกาแล้วผ่นไปฮ้าเจ๊งเลยไม่ผ่นไปโอเคอะกูจะปาแค่นี้ปาแค่ไม่ติดดิตาตาอีอ่ะไปอ่ะตรุเลยโล่แค่ฉะดิแค่นี้ตะไว้ดิโอ้ตะเป็ดไม่ใช่ชิโดโล่งะแม้อีเนี่ยงะแม้เนี่ยตะไปแก่ตัวฮะงะแม้เนี่ยอ้าวก็ๆๆๆๆเปียบๆๆๆนี่ไปฉะอ้ามันงะแม้ตีเลยด้วยล่ะ อ้าวมันเตอะดูอ้าวกูซินอ้าวกูซินอ้าวกูซินดิบาเพ็ดตามะแม่ไก่แล้วมันไก่กับแม่ตู้ไปตัวนี้แม่ไม่เจ้าเจ้าหมูเลยแม่เสมาหมูเจ้าตรงนั้นหลุดท่าเอาล่ะเอาล่ะค่ะสวัสดีค่ะอะตั้วหวนอยู่จิจูล่ะแกแหงไหนยังเดียมมาเนี่ยอ๋อติเนี่ยอะเนาะเจ้าจิจูล่ะตะโอ้ยกูซินเนาะถ้าซ่าเนี่ยอีอะบะคร่า เดี๋ยวตรูอะกองอะกองนี่อะอะกองเพิ่นหน่อยเนี่ยอะกองนี่อูเพิ่นหน่อยเนี่ยตัวจิอ๋อสวยเนาะตัวจิเว้ยตาบนอะกองนี่อะกองนี่ชื่อเนี่ยถ้าอีอ่ะถ้าอีอ่ะเจ้าตรงนี้เจ้าตรงนี้โอเคกูเสือเนาะเปลี่ยนทั่วไปเปลี่ยนทั่วไปอะกองนี้อ่ะลาเนี่ยรอสอเลยเอาแล้วอ๋อที่มันดูไปว่าทมิ้นซ้าดิดิอ่ะไม่อยากเตื้อล่ะทมิ้นซ้าจ้ะเลยไปดิซ้านี่พี่จิจ๋าดายืนโนคันนี่ดีอ่ะไปชินอ่ะบลูเลยติล่ะ เจจูเลยลาเจมี่โลอะกองโลไปเนาะอะกองโนเจจูเว้เนาะเจจูเลยเนาะกระเป๋าลงไปอ่ะฮึๆดีดูดีอ่ะเจจูอ่ะไม่มีโทรทําไม่จุยทาวทําไม่จุยทําไม่ตัวอยู่ซ้ําอ๋อพี่เชนนี่อะกองนี่ไลฟ์จ๋าดิอะกองจ๋ามันอะไรไม่ใบสารเนี่ยทุซันเนี่ยทุซันเนี่ยอะกองนี่ทุซันเนี่ยอะกองนี่เสียอะไรอะกองอะไรเนี่ยไม่มีโทรกูจุยทาได้หาเนี่ยเนาะใบไม่ส่องจุยทาได้หา อะไรไอ้วาซิ้นนี่ไปไอ้สายใบมันส่องโอ้บากองอยู่เลยคันนี้ไอ้กองอย่าไปอะตีตัดอ่ะไอ้กองเฮาหลุล่ะเฮาดิฮะฮะไอ้หูคันน่ะมึงอ๋อไอ้เฮาตาเว้ยอะกองตุ๊บายตุ้งเนี่ยแฮ่ตุ๊บายคันอ่าอะหูกองอีอะหูกองอีนี่โหเท้าวินวาจ๋าเราโอ้ฮะตุ๊บายเท้าวินวาจ๋าเราโอ้เอ้ยตะกอไปเอ้ยลงว่าเนาะลูกแว่ปอกเลยลงทาบดุมาตะกอเปลี่ยนไปซี้ให้นี่ ไปดูมาไม่เปลี่ยนแน่เนาะไอ้ลูกไอ้เป่าจองไม่เปลี่ยนไปใครน้ำดิไปใครน้ำสาวอ้าวด่าหัวกองอ่ะกองที่จองอ่ะไม่คลุกนี้เป็ดเปล่าเป็ดอยู่เดี๋ยวดูมาอ้าวอ้าวกองพี่จองเลยอ่ะล่ะใช่ป่ะเลิกจีบอ่ะก็ตัวคลุกมันเนี่ยอยู่สู้นี่โอ้ยไอ้กองไอ้กูเนี่ยไปเลิกเลยไม่อยากไม่เห็นไม่อยากไม่เลิก ตัวแรกกองพี่จีโร่เดี๋ยวนะฮูไปไล่กูนะเฮ้ยไปไว้เฮ้ยเฮ้ยตัวที่ซอมบี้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 ว่าซอมบี้ตะกองพี่เอาลงไล่ไปเฮ้ยอารมณ์ปีจ้าเราเฮ้ยยูมี่ซอมบี้ซอมบี้ตะกองพี่เอาลงไล่ไปเฮ้ยอารมณ์ปีจ้าเราเฮ้ยยูมี่ซอมบี้ซอมบี้ตะกองพี่เอาลงไล่ไปเฮ้ยอารมณ์ปีจ้าเราเฮ้ยยูมี่ซอมบี้ซอมบี้ตะกองพี่เอาลงไล่ไปเฮ้ยอารมณ์ปีจ้าเราเฮ้ยยูมี่ซอมบี้ซอมบี้ตะ
ညီမညီမကိုလာကများများပေးမယ်နော်ညီမအကောင်လို့တနေ့တည်းလိုက်ပြပေးစပိုမှုလည်းဖြစ်တော့ဟိုဟိုစိတ်ကူးရဲ့ဘာလဲစိတ်ကူးရဲ့နာအေးဟဲ့စပုံမှုဝိစုံရင်းွက်ပြီးတော့ဆေးကူးတဲ့လူဖြစ်ချင်လို့လားစပုံမှုဝိစုံရင်းနာတော့ဆေးကူးတဲ့လူဟာမစိုးနော်စပုံမှုဒေါက်တာကြီးဟုတ်ပါဘူးအတက်လေဟာဘီနာဘာကောင်းကြီးလဲအဟိုကောင်းကြီးလေမနကောင်းမီးတော့ပါဘီနာမဟုတ်မှလေဂျိုသားပုံစံကြီးနဲ့လေကျန်နေအဲ့ဒါလူကြီးရွံ့ရွံ့တက်ပလိုက်ကြအဲ့လူဝင်စားနေတည့်ရလူဝင်စားနေအာတည့်ရလူထစ်တောင်းသွားတာနော်အဲ့ဟာအဲ့ကောင်နဲ့ပြီးခဏနေလို့ရင်လူထစ်တောင်းတော့မှာသူလဲဟာအဘိုင်းလေအတော့ငါနေဟိုင်အမ်မမမမပြောရင်ကောင်းမလဲအဲအဲ
ตีวาบีตะคายตีวาบีตะคายตีวาบีไอ้ก็ไม่ดูเลยซินเนี่ยไอ้ฉินเนาะเนาะตาไอ้หลอมั้ยตายูไอ้ดอมูล่ะไอ้ตายูคันเดเลยอ๋อโอเคทีนี้ยูและไอ้ฉินวาบีไอ้กองเนี่ยโหแล้วบลูไว้ที่เดิมตะลุเมียเราอ่ะมาบ๊ายบาย